กินข้าวจ้า กินข้าว มื้อนี้ก็มี อันนี้คือแกงอ่อมไก่นะคะ แกงอ่อมไก่ อันนี้ก็จะเป็นซุปมะเขือใส่ปลาทูนะคะ ก็ลวกผัก ลวกผักบุ้ง อันนี้ก็จะเป็นข้าวเหนียว ข้าวเหนียวเหมือนเดิมค่ะ กินนำกันจ้า ซุปมะเขือใส่ปลาทู เอาแบบง่ายๆ ลวกผักบุ้ง อ่อมไก่ใส่ผักหลายอย่าง นัวดีดี มื้อนี้ออกมากินนั่น ข้างหลังบ้าน ข้างหลัง รับบรรยากาศหลังฝนตก แซ่บนัว ผักก็เก็บเอาอยู่ตามสวนนั่นแหละ แซ่บครับ บรรยากาศดีปานหยัง ฝนตกทุกวัน ฝนตกทุกวัน ไปไสมาไสก็ลำบาก ผักบุ้งขาว แซ่บคัก เน้นผัก เนี่ยผัก เน้นเลยค่ะ หากินแต่พวกผักพวกหยังหลายๆ อายุหลายเนาะ จั่งย่อยง่าย ผักบุ้งขาวแกงส้มแซ่บนะ บ่ได้ว่างเฮ็ดนะ แกงส้มแซ่บ สุดๆ เลย ทั้งแซ่บ เราจะเน้นผักนะคะ เราจะไม่เน้นเนื้อ แซ่บสุดยอด ปานนั้นยังสิเบิดอยู่ เหลือแต่เนื้อ ขอบคุณทุกการรับชมนะคะ คลิปหน้าเจอกันใหม่จ้า